ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा। ड्रामे का लिंक डिस्क्रिप्शन बार में दे दिया गया है, तो जल्दी से जल्दी डिस्क्रिप्शन बार में दिए गए लिंक पर क्लिक करें और हासिल करें फुल एपिसोड। हम इस वीडियो को ज़्यादा से ज़्यादा 30 मिनट तक रखेंगे, उसके बाद इस वीडियो को डिलीट कर दिया जाएगा।
हाय फ्रेंड्स, वेलकम टू मन चैनल। अंदर की नमस्कार, अंदर की स्वागत। ఈ రోజు మనకు ఒక తెల్లని చర్మం కలిగిన మంచి సాంప్రదాయ కుటుంబానికి చెందిన అమ్మాయి పెళ్లి కోసం డీటెయిల్స్ అందజేసింది। ఇటువంటి మంచి పెళ్లి సంబంధాలు చాలా తక్కువగా మాకు వస్తూ ఉంటాయి। ఈ అమ్మాయి పేరు రమ్య। ఈమె నాన్నగారు ఫారెస్ట్ రేంజర్ గా పనిచేస్తుంటారు। నెలకు 75,000 రూపాయల జీతాన్ని సంపాదిస్తున్నారు। ఒక అబ్బాయికి ఈమెని ఇచ్చి 4 సంవత్సరాల ముందు పెళ్లి చేశారు। కానీ భర్త ఒక యాక్సిడెంట్ లో చనిపోయిన కారణంగా ఒంటరిగా జీవిస్తుంది। ఈమె నాన్నగారికి ఒక్కగాని కుమార్తెగా ఈమె ఉంది। ఈమె నాన్నగారి పేరు మీద 1 కోటి రూపాయల పైనే ఆస్తి ఉంది। ఈమె నాన్నగారు ఏమంటున్నారు అంటే ఉద్యోగం చేసే అబ్బాయి మీకు వద్దు అని చెప్పారు। ఇంటి వద్ద ఉంటూ ఈ అమ్మాయితో సంసారాన్ని చేసేవారు కావాలి అని చెప్పారు। ఒక సొంత ఇంటిని ఈ అమ్మాయికి ఈ మధ్యనే కొనిచ్చారు। 80 లక్షల రూపాయలుగా ఆ ఇంటి ప్రస్తుత విలువ ఉంది। చాలా అల్లారు ముద్దుగా ఈమె నాన్నగారు ఈమెను పెంచుకున్నారు। కానీ దురదృష్టవశాత్తు భర్త చనిపోయిన విధవగా ఈమె ఉంది। ఈ పెళ్లి సంబంధం మనకు శ్రీశైలం నుండి వచ్చింది। ఉద్యోగం లేని వారు లేదా అనాథలు లేదా భార్య లేక ఒంటరిగా ఏజ్ బార్ అయిన వాళ్ళు కూడా ఈమెను పెళ్లి చేసుకోవచ్చు। చాలా ఆప్యాయంగా ప్రతిరోజు మీరు ఈమెను భోజనం తిన్నావా అని పలకరించాలి। మంచి మాటలతో మీ ప్రేమను ఈమెపై చూపించాలి। పిల్లలైతే ఈమెకు పుట్టలేదు। పెళ్ళైన 6 నెలలకే భర్త చనిపోయాడు। పిల్లలు మీరు ఈమెకు పుట్టించే సామర్థ్యం కలిగి ఉండాలి। దాంపత్య జీవితంలో ఈమెను సంతోష పెడుతూ ఈమెకు 2 పిల్లలను తప్పకుండా పుట్టించాలి। హిందువులు లేదా ముస్లింలు లేదా క్రైస్తవులు ఎవరైనా ఈమెకు పర్వాలేదు। కట్నం మీకు 20 లక్షల వరకు ఈమె నాన్నగారు ఇవ్వగలరు। లేదు మీకు ఇంకా ఎక్కువ కావాలి అంటే ఈమె నాన్నగారితో మీరు డైరెక్ట్గా మాట్లాడవచ్చు। చదువుకున్న అబ్బాయి లేదా అందమైన అబ్బాయిని ఈమె కోరుకోవడం లేదు। కేవలం ఈమెను ప్రేమతో చూసుకునే ఒక మంచి భర్తను మాత్రమే కోరుకుంటుంది। ఉద్యోగం లేని వారు ఈమెను పెళ్లి చేసుకుని చాలా బాగా వెంటనే సెటిల్ అవ్వచ్చు। ఒకవేళ మీరు ఉద్యోగం చేస్తూ ఉంటే మీ ఉద్యోగానికి రిజైన్ చేసిన తర్వాత ఈమెను పెళ్లి చేసుకోవాల్సి ఉంటుంది। బాడీ కలర్ తెలుపు రంగు, ఏసీ లేకుండా రాత్రులు ఈమె పడుకోలేదు అని చెప్పింది। ఏసీ అలవాటు లేని వారు ఈమెను దయచేసి పెళ్లి చేసుకోకండి। మీరు ఈమెను నెలకు ఒకసారైనా చాలా దూర ప్రాంతాల టూర్కి తీసుకువెళ్ళవలసి ఉంటుంది। కాబట్టి మీరు చాలా యాక్టివ్గా ఉండి ఆరోగ్యంగా ఉండేవారై ఉండాలి। ఈ అమ్మాయి వయసు కేవలం 33 సంవత్సరాలు మాత్రమే, కాబట్టి వయసు అంత ఎక్కువేమీ కాదు। మీరు ఈమెది మొదటి పెళ్లి అని అనుకుని పెళ్లి చేసుకుని ఈమెతో జీవితాన్ని ప్రారంభించడానికి ప్రయత్నించండి। పెళ్లి ఖర్చుల గురించి కూడా మీకు ఇబ్బంది ఉండదు, ఎందుకంటే ఈమె నాన్నగారే దగ్గరుండి పెళ్లి జరిపిస్తారు। ఈ అమ్మాయి కుటుంబానికి పెద్దగా బంధువులు అయితే లేరు। అమ్మాయి అందం విషయంలో, గుణం విషయంలో, ఆస్తి విషయంలో చాలా బాగుంది। మీరు మరేమీ ఈమె వద్ద నుండి ఎక్స్పెక్ట్ చేయకుండా పెళ్లి చేసుకోండి। మద్యం తాగని వారు, ఎటువంటి వ్యాధులు లేని వారు ఈమెకు కావాలి। ఈ అమ్మాయితో దాంపత్య జీవితాన్ని పంచుకోవాలి అనుకునే వారు కూడా ఈమెను పెళ్లి చేసుకోవచ్చు। ఎటువంటి వయసు నిబంధనలు పెళ్లి చేసుకునే వారికి పెట్టలేదు। ఏ వయసు వారైనా ఈమెను పెళ్లి చేసుకోవడానికి అభ్యంతరం లేదు। ఇటువంటి అందమైన అమ్మాయి మీకు దొరకాలంటే చాలా కష్టం। మీరు ఈ అమ్మాయిని చాలా అర్జెంటుగా పెళ్లి చేసుకుని ఈమెతో కలిసి కుటుంబాన్ని ఏర్పాటు చేసుకోవాలి। అమ్మాయి నచ్చితే వీడియోకి లైక్ చేయండి। పెళ్లి చేసుకుని ఈమెను మీ భార్యగా పొందుకోవాలి అనే ఆశ మీలో ఉంటే కామెంట్స్లో వెంటనే చెప్పండి। మనం మరలా మరొక మంచి వీడియోతో మళ్ళీ కలుసుకుందాం। అందరికీ బాయ్।